హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. చూడండి ఫ్రెండ్స్, సీసీ రోడ్డు మీద ఒక నెమలి పుంజు ఉంటా ఉన్నది, ఒకటి నల్లకాకి పుంజు ఉంటా ఉన్నది. ఈ రెండు పుంజులు ఒక నల్లకాకి పెట్ట మనమైతే అమ్మకానికి పెట్టడం జరుగుతూ ఉన్నది. మన ఏరియా వచ్చి తెలంగాణ స్టేటు, వరంగల్ డిస్టిక్ అండి, రాంపూర్ విలేజ్ మనది. ఇక్కడ ఉండేది 3 సీసీ రోడ్డు మీద వాడుతున్నాయి కదా, ఆ 3 కూడా మనము సేల్స్ కోసం పెట్టడం జరుగుతూ ఉన్నది. భీమవరం జిల్లాకు సంబంధించిన పిల్లలు మనకు అవి. ఈ నెమలి పుంజు 7 నెలల వయసు ఉంటుంది. ఈ దానబుక్క పెట్ట నెమలి పుంజు కన్నా ముందున్న పుంజు 6 నెలల వయసు ఉంటా ఉంటుంది. చూడండి 3 ఆడుతున్నాయి మనకి ఇక్కడ. ఆ 3 మనం సేల్స్ కోసం పెట్టడం జరిగింది. ఎవరైనా ఇంట్రెస్ట్ ఉన్నవారు ఫోన్ చేసి మాట్లాడవచ్చు. మన యొక్క ఫాలోవర్స్ కోసము, మన యొక్క ఛానల్ను అభిమానించే వారి కోసము చాలా తక్కువ రేటుకి కూడా జరుగుతూ ఉన్నది. 6 నెలల పిల్ల, 5 నెలల పిల్ల, 7 నెలల పిల్లలు అంటే మనకు చాలా రీజనబుల్ రేట్ మనకు అవి. కాబట్టి ఆ మూడింటిని కలిపి మనము కేవలం 6,000 రూపాయలకు ఇవ్వడం జరుగుతూ ఉంటుంది. చూడండి మనకి ఆడుతున్నాయి కదా 3, ఇక 2 ఉన్నాయి, వెనుక నెమలి ఉన్నది. దానం బుక్కేది పెట్టపిల్ల, దాని వెనుక ఉన్నది పుంజు పిల్ల, కింద ఉన్నది నెమలి. ఆ 3 కలిపి మనము 6,000 రూపాయలకే ఇవ్వడం జరుగుతూ ఉంటుంది. కావాల్సిన వారు కాంటాక్ట్ మీద మన డిస్ప్లే మీద నెంబర్ వస్తూ ఉంటుంది, కాంటాక్ట్ నెంబర్. దానికి ఫోన్ చేసి మాట్లాడి మీరు తీసుకోవచ్చు. పాసిబుల్ ఏరియాలకు మనం ట్రాన్స్పోర్ట్ చేస్తూ ఉంటాము. కొద్దిగా రిస్క్ అయిన ప్రదేశాలకైతే కొద్దిగా అవైలబుల్ లేని వారికి అయితే కష్టం, అది గమనించండి ఫ్రెండ్స్. కొత్తగా చూసేవారు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా మీకు డౌట్స్ ఉంటే వీడియో అయిపోయిన తర్వాత కామెంట్ తెలియపరచండి. మనమైతే 3 సేల్స్ పెడతా ఉన్నాము. రీజనబుల్ రేట్కి మనం ఇవ్వడం జరుగుతూ ఉన్నది. చాలా తక్కువ రేటుకే 6,000 రూపాయలే, కానీ గమనించి ఫోన్ చేసి మాట్లాడచ్చు. ఓకే ఫ్రెండ్స్.